আমার নাম শেলী বেগম, ছত্রপুর, গ্রাম ছত্রপুর। আমার স্বামীর নাম কামাল উদ্দিন। গত পরশু 19 তারিখ আমার স্বামী 4টার সময় বাজারো যাওয়ার সময় রাস্তাত ফালাইয়া মারছে সেলিম, 1 নম্বর সেলিম, ফরহাদ, শিবলু, লুমান, জলাল, মামুন, আর আরো দুই একজন আছইন লগে। তারা সবে ফালাইয়া একবার কুদাল দিয়া, ছেল দিয়া পাও কাটিছে, কাটিয়া আতো করি লইয়া বাড়ির দিকে গেছে। যাইতে সময় কইছে যে আমি অউ লইয়া যাইয়ার। আর ডাইন আত কাটিছে, চাইর টুকরা করছে, কাটিয়া মাংসর চামড়ার লগে লাগাইল, বর্তমানে আছে। আর বাম আত একবারে গুড়ছে না, হাড্ডি গুড়ছে না, ছেদও আছে দুই তিনটা। আর মাথাত ছেলর ফাড় তিনটা, আরো ছোট ছোট জখম আছে। পাও কাটিয়া লইয়া বাড়ির দিকে গেছেগি ফরহাদে, অউ লইয়া যাইয়ার। এখন আমি গত কালকে রাত্রে কানাইঘাট গিয়া কেস করছি। করলে কিতা অইবো, করছি। এখন মনে করো, বর্তমানে আমার স্বামীর বিদেশ আছলা, বিদেশ প্রবাসী মানুষ, বিদেশ যাত্রী মানুষ আছলা। এখন আমার স্বামীর পাও নাই, এই পাওটা কে দিবা বা কিলান পাইমু, আমি ওটাউ চাইয়ার। আর কিচ্ছু আমার নাই। বর্তমানে আমার জামাই অবস্থা খারাপ, মৃত্যুর মুখো আছইন, বাঁচবা কি মরবা তাও আমি এখন আর কইতে পারতাম না। ওই এখন আমি কইয়ার যে ছত্রপুর যে এই যে ঘটনা অইছে, আর আপনারার কাছে আমি চাইয়ার, আমার স্বামীর যখন ইলান অইছে, প্রায় সময় তারা ইলা করে, একবার নায় দুইবার তিনবার এখন মারছে, মারিয়া লাশ পর্যন্ত ঠেং নিছে। প্রায় সময় ছত্রপুর এই ঘটনাটা তারা করে, সব সময় করে, প্রায় সময় তারা করে। এখন তারার নাম, যেরা করে, এরা সেলিম, শিবলু, ফরহাদ, লুমান, হেলাল, শামিম, মামুন, জলাল। সব সময় তারা ওলা করে। যদি আজকে আমার জামাইরে করছে, তে প্রায় সময় আরো মানষরে করবো। আমি আপনারার কাছে বিচার চাইয়ার যে আমার জামাইর এখন বর্তমানে ঠেং কে দিব, পাও কে দিব। আমি বিচার চাইয়ার যে আমার দুধেগু নাতি, ইটা আমার ফুয়া লাইফ কে দিব, এবলা আমার ফুয়া মরার আগাটো। আপনাইন্তর গেছে আমি বিচার চাইয়ার। ইটা তো আরো আরো ঘটনা, তারা দোকান তিনখান অইছিল, তিনখান করি হারছে। আমার ফুয়ার লাইফ কে গড়িয়া দিব, আল্লাহ ছাড়া কে গড়িয়া দিব আল্লাহ। আর আমার তিনগু নাতিন আছে, ইটার লাইফ কে গড়িয়া দিত, আমি চাইয়ার। আমি কইয়ার এখন যে ইলা জীবিত থাকার চেয়ে আমার জামাইরে যদি তারা মারি লইতা, এর চেয়ে ভালা অইলো অনে। বর্তমানে আমি তিনগু বাচ্চা লইয়া অসহায়ের মাঝে আছি। আমার অবস্থা এখন কিতা অইতো, কে দিব আমার এবলা? বাচ্চারা লইয়া আমি বহুত বিপদো আছি। এখন এলার চেয়ে যদি তারা মারি লইতা, নিজে না নিতা কি, তে এর চেয়ে ভালা অইলো অনে।